సినీ, టీవీ, గేయ రచయిత మరియు మా కాప్రా మల్కాజగిరి కౌల వేదిక సహా కార్యవర్గ సభ్యుడు అయిన శ్రీ మౌనశ్రీ మల్లిక్ గారి 5వ పుస్తకం చలనకాంక్ష ఈ నెల 22/6/25 ఆదివారం ప్రముఖుల మధ్య రవీంద్ర భారతిలో ఆవిష్కరణ జరగటం చాలా సంతోషకరమైన విషయము. ఈ పుస్తకం వీరికి మంచి పేరు ప్రఖ్యాతలు తేవాలని కోరుకుంటున్నాను. మౌనశ్రీ గారు సౌమ్యశీలి, నిరాడంబరుడు, నన్నెంతో ప్రోత్సహిస్తున్నారు. ఈ సందర్భంగా మౌనశ్రీ గారికి శుభాకాంక్షలు మరియు అభినందనలు తెలియజేస్తున్నాను. ఆల్ ద బెస్ట్ మౌనశ్రీ మల్లిక్ గారు.